దేవగిరి పట్నము పోతుండు దేవగిరి పట్నము పోతుండు ఎంతో సంబరంతో పుల్లయ్య వెళ్ళి వస్తున్నాడే పుల్లయ్య ఎంతో సంబరంతో పుల్లయ్య వెళ్ళి వస్తున్నాడే పుల్లయ్య పాడుకుంటూ పాడుకుంటా పుల్లయ్య గంతులేసుకుంటా వస్తుండే పుల్లయ్య పాడుకుంటూ పాడుకుంటా పుల్లయ్య గంతులేసుకుంటా వస్తుండే పుల్లయ్య పాట పాడితే వినాలిరా సెంగు సెంగున గంతులే వెయ్యాలిరా సెంగు సెంగున గంతులే వెయ్యాలిరా సాగలి పుల్లయ్య నేనేను రా బలె సక్కని సుందర రంగుడర్రా నేను సక్కని సుందర రంగుడర్రా నేను ఆటలాడుతుంటే చూడాలిరా మళ్ళా కలంత మనసు వాడాలిరా వాటిలో పుట్టిన కోటిమై మన తల్లి తన తపశక్తి ద్వారా ఎల్లకోటమ్మకు శంకరుడు వివాహం తలపెట్టినాడని తెలుసుకుంది కన్న తండ్రికి గుణపాఠం చెప్పే సమయం ఆసన్నమైనదని వెంటనే కోశమ్మ రూపవతిగా అవతారం ఎత్తి ఏం చేస్తుందో చూడలే ఓ యమ్మలాలా పాట పాడితే వినాలిరా సెంగు సెంగున గంతులే వెయ్యాలిరా సెంగు సెంగున గంతులే వెయ్యాలిరా ఓ పిల్లగా ఎవరయ్యా నువ్వు నీ పాట వింటే ఎంతో మంచిది అబ్బా నీ అటువంటి అందరూ నేను ఎక్కడా చూడలేదు నీ ఆట నీ పాట నీ పేరేంటి ఓహో నన్ను సాగలి పుల్లయ్య అంటారు నా ఆట పాట అంత నచ్చిందా అబ్బో నాకు సిగ్గేస్తుంది పోవయ్య పుల్లయ్యప్ప ఏ పిల్ల ఆగు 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 ఆగమంటుంటే ఏ పిల్ల ఆగు చూడ సక్కంగున్న ఓ పిల్ల నీ పేరేందో చెప్పవే ఓ పిల్ల నీ ఊరేందో చెప్పవే నా పిల్ల ఏముంది ఓ పిల్లగా నీ పాట నచ్చిందో ఓ పిల్లగా నీ ఆట నచ్చిందో నా పిల్లగా ముద్దు ముద్దుకున్న ఓ పిల్ల నీ మీద మనసాయనే నా పిల్ల మనసు పడ్డానని ఓ పిల్లగా నా ఇంట పడకోయి ఓ పిల్లగా వీడు కుదిరిందే ఓ పిల్ల మన జోడి కుదిరిందే ఓ పిల్ల జంట కూడిపోతావే నా పిల్ల ఏడు కుదిరిందాని ఓ పిల్లగా నా ఇంట రాబోయి ఓ పిల్లగా పుట్టే పనులు చేయకోయి నా పిల్లగా ఎంటరా కంటే నా ఎంట పడతావేంటి పిల్లగా పిల్ల మీ వాళ్ళని ఎవడి తీసుకెళ్తా నా పిల్ల ఇష్టమైతే ఓ పిల్లగా మా ఇంటికి రాబోయి ఓ పిల్లగా మా వాళ్ళను పియ్యోయి ఓ పిల్లగా అరే నీ ఇంటికి వస్తా ఓ పిల్ల మీ వాళ్ళను పిస్తానే ఓ పిల్ల మనువాడి తీసుకెళ్తా నా పిల్ల ఇష్టమైతే ఓ పిల్లగా మా ఇంటికి రాబోయి ఓ పిల్లగా మా వాళ్ళను పియ్యోయి ఓ పిల్లగా నీన ముదుకుంటే ఓ పిల్ల నా కాలు నిలవదాయ నా పిల్ల నానకు చూసి ఓ పిల్లగా నువ్వు ఆగముగా పోయి ఓ పిల్లగా నీ సొగు నచ్చిందే బోలా నీ సొగసు నచ్చిందే ఓ పిల్ల సయ్యాట నచ్చిందే నా పిల్ల నా సొగు చూసి ఓ పిల్లగా నువ్వు చిక్కుల పడకోయి నా పిల్లగా నా సరసకు రాకోయి ఓ పిల్లగా ఇష్టమైన దాని ఓ పిల్ల ఎంత కష్టమైన దాని ఓ పిల్ల నిన్ను కళ్యాణం ఆడుతారా పిల్ల ఇష్టమైతేనని ఓ పిల్లగా నువ్వు ఇరుకున పడకోయి ఓ పిల్లగా నువ్వు ఇబ్బంది పడకోయి నా పిల్లగా ఇష్టమైన దాని ఓ పిల్ల ఎంత కష్టమైన దాని ఓ పిల్ల నిన్ను కళ్యాణం ఆడుతారా పిల్ల ఇష్టమైతేనని ఓ పిల్లగా నువ్వు
ఇబ్బంది పడకోయి నా పిల్లగా ముట్టుకుంటామంటే ఓ పిల్ల నువ్వు ముడుచుకుంటావంటే నా పిల్ల మా వల్ల నొచ్చి ఓ పిల్లగా నన్ను మనువాడు పోయి నా పిల్లగా నన్ను ఎదిరిందే ఓ పిల్ల నువ్వు కాసేపు ఆగదే ఓ పిల్ల కలిసి మాట్లాడుకుందామే నా పిల్ల వల్లను ఈ ఓ పిల్లగా నేను ఆగలేను ఈ ఓ పిల్లగా నేను నిలవలేను ఈ ఓ పిల్లగా ఏ పిల్ల ఆగు ఆగమంటుంటే ఆగు ఆగమంటుంటే పిల్ల ఏ పిల్లగా నన్ను ముట్టుకోకంటే ముట్టుకోకు ఇంత అందాన్ని నేను ఎట్లా పోలిస్తున్నాననుకున్నావు పిల్ల మనసుకు నచ్చావు మనవు మాట సరే గాని నాతో సరసమైన ఆడలేవా అందమైన సుందరాంగి రూపంలో ఉన్న నల్ల కోటమ్మను తాకిన సాకరి పుల్లయ్యకు అగ్గిలో ఉక్కిన అఖండ శక్తి తన రుద్ర రూపాన్ని చూపించింది. ఆ మహాశక్తిలో ఆ సాకరి పుల్లయ్య గజగజ వణికిపోతుంది. ఆ మహిమగల్ల నల్ల నల్లని నల్ల కోటమ్మ ఏమి చేస్తుందో చూడలే. ఓ యమ్మలారా తమ్ముడా పోతరాజా వచ్చి ఈ సాగలి పుల్లయ్యను కనిపెట్టుకోరా రానా పోతరాజా రానా మల్లి చెట్టు మీద కాపలగున్న అక్క పోచమ్మ శాంతించు తమ్ముడా శాంతించు అక్క పోషమ్మ జరగరాని ఘోరము జరిగిపోయింది. సాగలి పడి వాడిని చంపి అబద్ధుల పాలయ్య లోకాన పనిపడలోళ్ళు ఇదే అదునుగా తీసుకొని పని మానేస్తారక్క. ఈ పుల్లయ్యను బతికించి కైలాసానికి తిరిగి పంపుదామక్క. నా అక్క పోషమ్మ. అవును తమ్ముడా పోతరాజా ఈ అపనింద మనకొద్దు వీనికి మరుజన్మ ప్రసాదించి కైలాసానికి తిరిగి పంపుదాము